오, 역시 말랑이 재밌어. 우와, 언니 말랑이 신상이네. 그거 어디서 샀어? 이거 학교 앞 문구점에서 샀지. 우와, 나도 좀 가지고 놀자. 안 돼. 넌 내 거 말랑이를 만지면 꼭 말랑이가 터지더라. 넌 이제 내 거 말랑이 금지야. 헤이, 언니 미워. 나도 말랑이 사러 가면 돼. 너 탱탱볼 뽑기 하느라 돈 다 썼잖아. 말랑이 살 돈 있어? 나 용돈 모아놓은 거 있거든. 요거 봐. 만 원. 오, 돈 있구나? 그럼 너도 문구점 가서 이거 말랑이 많이 사와. 알았어, 언니. 비 오잖아. 어떡해. 뛰어갔다 올까? 아니야. 비 맞으면 해치 감기 들어. 집에 다시 가야겠어. 로이야, 문구점 갔다가 벌써 왔어? 아니, 문구점 가려는데 밖에 비가 와가지고 우산 가지러 왔다. 아, 비 오구나. 비 오니까 열심히 다녀와. 안 되겠어. 바람이 너무 많이 불어. 어떡해. 우산이 다 나갈 것 같아. 다시 집에 가야겠어. 라희야, 이리 와. 언니, 밖에 바람이 너무 많이 불어. 라희 나가갈 뻔했어. 진짜? 밖에 바람이 그렇게 많이 불어? 그럼 너무 위험하니까 문구점은 그냥 내일 가. 아니야, 난 오늘 말랑이 꼭 할 거야. 빗바람 날 막을 수 없어. 어떻게 가려고? 옷 입고 가면 돼. 짜잔, 나 잘 쏠게. 에휴, 라시는 못 말려. 와, 드디어 문구점이다. 부장님 안녕하세요. 우와, 말랑이 진짜 많다. 우와, 요건 눈알 말랑이잖아. 사장님, 이거 얼마예요? 그거 1,000원이란다. 아, 1,000원이구나. 이거 사야지. 돼지 말랑이도 귀엽다. 이거 얼마예요? 그것도 1,000원. 우와, 이것도 사야지. 다음에는 뭘 살까? 이거 레몬 말랑이잖아. 이건 또 얼마예요? 그것도 1,000원이란다. 오, 그럼 이것도 사야지. 우와, 하트 말랑이야. 안에 하트가 들어있어. 이거 얼마예요? 하트 말랑이도 1,000원이야. 그러면 이것도 사야지. 뭐 사지? 응? 이것은 무엇이더냐? 이거는 바비 가방이잖아. 나 이거 정말 사고 싶었는데 비싸겠지? 이건 얼마예요? 그건 6,000원이란다. 살 수 있잖아. 이것도 사야겠다. 6,000원, 7,000원, 8,000원.
계산이야? 10,000원. 드디어 만원감을 다 골랐다. 사장님, 요거 주세요. 고맙습니다. 오늘 예쁜 말랑이를 많이 사서 기분이 너무 좋아. 언니 나왔다. 뭘 아쉬웠어? 말랑이 많이 사왔어? 응, 한번 볼래? 응, 언니 보여줘. 알았어, 언니. 이거 봐봐. 이거 레몬인데 안에 개구리 알이 들어있어. 레몬 아우샤. 그리고 이거는 물이 들어있는데 안에 하트가 들어있어. 너무 예쁘지? 느낌도 좋아. 이거 봐, 반짝이도 예쁘게 들어있어. 그리고 얘네들은 둘 다 안에 물이 들어있어. 요거는 귀여운 돼지야. 돼지. 그리고 요거는 좀 징그럽긴 하지만 눈알이야. 느낌은 좋아. 이것도 느낌이 좋아. 우와, 귀여운 말랑이 진짜 많이 사왔네. 그리고 오늘 말랑이 산 것 중에 가장 마음에 들었던 거야. 바로 파리 가방이야. 너무 예쁘지? 나처럼 귀여운 토끼야, 토끼. 그리고 이 가방을 열면은 이렇게 아주 예쁜 끈이 있어가지고 요거를 목에 걸고 다닐 수가 있어. 이거 봐봐, 언니. 너무 예쁘지? 팝이 또 잘 돌려. 파리 가방 너무 예쁘다. 나도 다음에 용돈을 모아서